那讲到欧洲食食的文化，就会仿想到葡萄酒。在意大利，就有专门做巧克力豆的师傅，伊结合葡萄酒来做巧克力豆。细细块尔，一袋就会当卖甲大票500几块。也若伫英国，因的葡萄园即嘛是愈种愈快，希望会当成更较侪少年人做回来投入吉酒的产业。正专心正熟手伫咧整理果子园。今年才20岁英国吉酒师科比，今年才摕到英国葡萄酒协会的认证。无工作事业的背景，也阁是伫咧城市大汉的囡仔。科比伊靠着热情，对完全袂晓变做专业的吉酒师。And over time, I worked it, and I thought, hang on, I can do something magical with this, and I can make some fantastic wine, and have this be my job and my life and my passion. 科比认为，像伊同款伫咧做葡萄酒事业的少年人会愈来愈多。真侪研究单位拢讲，气候暖化对专门种葡萄来做葡萄酒的地区影响正大，互英国夏多内种的葡萄品质会更加好。即马伫英国种葡萄的面积有4000公顷，范围甲产量拢伫咧增加。另外来看葡萄酒的大本营欧洲大陆，除了食餐的时阵配酒、用酒做菜，或者是用酒做点心，年代也真久啊。伫世界真有名的葡萄酒产区意大利的托斯卡尼，巧克力师傅用当地生产的卡本内弗朗红葡萄酒做风味正特别的巧克力。Nella gamma dei prodotti che ho creato e che creerò ancora, ho deciso di fare una innovazione che parte dalla voglia di unire sicuramente parte del mio territorio, io sono in Toscana. 即马这种红酒巧克力伫官网卖一片75公克15欧元，换算代票差不多540块。巧克力师傅所落来目标是放伫咧花芳，希望花甲巧克力结合，会能够变出新的花样。公司新闻牛眼编译。